โอ้ย บรรยากาศสวยสดงดงามมากๆ ครับพี่น้อง หลายชนิดมากๆ เลย โอ้ย เป็นไดโมครับ เป็นไดโมครับ ปึ๊บ โอ้โห โอ้โห สวัสดีครับ เอ้ย ครับพี่น้องครับ ดาบเส้นตะเวนแล้วครับพี่น้องครับ ตัวลูกพะเลาะครับพี่น้องครับ บ่าวผู้ไทยละเบ้ย มาอยู่กับพี่กับน้องไทยย่อครับ อุ้ย มาเอาเมียไทยย่อนะครับพี่น้อง ครับ หลายปีดีดักนะครับ บ่ได้เมือฮอดบ้านฮอดเมืองครับ มื้อนี้นะครับ บรรยากาศ โอ้ย ชะเมิกในชะแงดบริบริ พี่น้องไทโซนะครับ ชะเมิกในเช้านี้นะครับ ชะแงดบริบริก็คือ หนาวเล็กน้อยครับ 18 องศาครับพี่น้อง 18 องศานะ ผิวน้ำนะครับ มีไอน้ำนะครับพี่น้อง มีไอหมอกไอน้ำนะครับ นะครับ ติดระดับผิวน้ำครับ สดชื่นมากๆ ครับ อ้าย มาสูดอากาศเข้าเต็มปอดครับพี่น้องครับ วันนี้ก็มาจำเป็ดกับพระเอกเราแม็กซ์สดิ้งเบิดแล้วครับ ซื้อมาเท่าละหน่อยครับ ซื้อมาเท่าละ 10 โล โลไปย่ามกิน นะครับ เหยื่อที่ใช้ก็ยังเป็นแมงสดิ้งนะครับ โอ้ ซื้อแมงสดิ้งมา 200 ครับ ขายได้ 3,000 มื้อวานได้ 500 ครับ ได้หลายจักโล แต่วันจักวันได้ 2 โลนะ ฮะ ยามมื้อเช้าได้หลายบ่ วานนี่บ่ เออ 5-6 โลบ่ อู้ ขายของเฮาคนไปขายให้ ของเก่าหรือว่าของใหม่เลยหมดบ่มื้อเช้าเนี่ย ไม่ ของเก่า ของเก่าบ่หลาย นะ เอ้ย มื้อตุล่มมาจังซี่ล่ะพี่น้อง จังซี่ล่ะ ตุล่มมาจังซี่ล่ะ ครับ มื้อใดตุล่มมาแล้วเป็นจังซี่ล่ะ แต่ว่าสิทอเล็บผัดซิวโพด อันนี้ไปไว้ให้เพิ่นก่อนครับพี่น้อง เผื่อ มีดอกปลาใหญ่ เผื่อเจอของใหญ่ มันไม่แน่ครับ มันไม่แน่ดอกนาย อ๋อ มี นั่น ขี้คุยเด้อพี่น้องเอ้ย หาลักปลาเขาบ่พี่น้องเอ้ย ว่าแต่ได้บักลายนี่วะ ถือเขาลักลงไปหาลักปลาคืนบ่เฮ้ย มื้อใดตุล่มพะเลาะลงมาพัด บ่มี คุณนะครับพี่น้องครับ ด้านเหนือพี่น้องครับ โอ้ยนะฮะ หมอกโอตัว เหลียวบ่เห็นหน้าเห็นตากันเลยครับพี่น้อง แต่ที่จริงปกติเห็นหน้าเห็นตา สดชื่นมากๆ ครับวันนี้ครับพี่น้องครับ นะ ปลาได้บ่ได้เนี่ยเป็นเรื่องของพระเอกครับ ถือว่าพะเลาะนะครับ ได้เบิ่งได้เห็นความงามทางธรรมชาติสองฝั่งโขงนี่ โอ้ย โอเคเลยครับพี่น้องครับ ปลาไปเบิดมื้อนี้จักโตเลย ปกตินี่ครับ ปกตินี่เพียดนี่เรานี่สิมายามสุดท้ายเนี่ย มื้อนี้มายามก่อนนะ มันเป็นจังไดบุนะ ส่ำนิ้วมือนี่ครับ ส่ำนิ้วมือ จักโตเลย ปลาโทไปให้หมดว่าปลาเนี่ย นี่น้องทั้งหลาย ใช่ทุกๆ คนละ บ่พบอะไรครับพี่น้องครับ มาแล้วครับพี่น้องครับ มาแล้วครับ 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 ยืด ยืด ปื้ย ตื้อ โอ้ย นะครับ มา ตัวแรกมา มีแต่รุ่นนี้ไหม กิโลเท่าไหร่รุ่นนี้นี่ ขายกิโลเท่าไหร่นี่ จักเพิ่นบ่ขายกิโลละ 60 60 บาทวะ 60 70 บาทครับพี่น้องครับ ประมาณนั้น สุดแล้ว ปลาเหยื่อเฮาแพงครับพี่น้องครับ มา ไปก่อน อ่ะ ติดจักรบ่ดิ ติดจักรเนี่ย นั่งกลางได้บ่ดิ เออ ติดจักรครับ ติดจักร พอดีเบิ่งปลาพร้อมครับ เฮาสิไปทางเหนือครับ สามเจ็ดสามรอบ ตะเพียนหางแดงครับพี่น้องครับ ะ สิไปไส คือออกไกลเลยนะ โอ้ ครับ นะครับ ออกไกลขนาดนั้น เออ หัวเฮือมันคือออกนอกพิกัดแท้พี่น้องครับ แล้วสิไปดอนบ่นี่ อ๋อ อันหัวเฮือออกนอกพิกัดขนาดครับพี่น้องครับนี่ เออ ก็เชิญไป ไปกับพี่แล้วสบาย และพี่จะพาไปกินตับ ตับ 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 อยู่กับเขาเจ้าอย่าเอาแต่ใจเด้อ ให้พบเจอ เนื้อสุดแล้วครับ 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 เรื่องจับเต่าไม่มีพลาดครับ เดี๋ยวนี้ชำนาญแล้วครับ มาฝึกเด้อครับ ตุ๊ลมสีสอนครับ ผู้แสบผู้สาวมาฝึกเด้อครับ สีสอน เอ้ย ตุ๊ลมจะสอน วันนี้ยังไม่ได้ อยากเห็นปลาครับพี่น้องครับ ดึงเอาที่กล้องตะสั่งอยู่ในหินบ้าน ฮะ หิน เอามันไปยังพุ้น เอามันไปถิ่มผู้เดียวเขาจะสร้างออกมาดิ ย้ายใหม่ยังวะ โอ้ ย้ายมาไกลปานนั้นบ่ แล้วคนอวยเลย โอ้ ไปเลย โอ้โธ่ ปีนเลย ปีนปุ๊บเลย ว้า เอาสูตรผมนะบ่เนาะ แต่ก่อนสูตรผมแล้วเด้ ปีนปุ๊บนี่ ลากเป็นพญานาคเลยแล้ว ยกขึ้นแล้วก็ ตึ๊บๆ โอ้ย แต่ก่อนเขา โอ้ ขนาดเขาอะ เขาอู้ยศ เขาอู้ยศ เขาตาเอฟยังโบ้ขนาด เอาละครับ พี่น้องครับ มาลุ้นแล้วครับ พี่น้องครับ โอ้ย สองตัวติดๆ แล้วครับ พี่น้องครับ สองตัวติดๆ เลยครับ พี่น้องครับ ถ้าเบิ่งครับ ถ้าเบิ่งผิดๆ ตัวหนึ่งครับ ตัวหนึ่ง บลึบ มา โอ้โห น้ำฟุ้งกระจายเลย โอ้ ปลาย่อน ปลาย่อนครับ โอ้ ตะ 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 โอ้ ปลาปากครับ ก้อยมันแดงแซ่บเด้อครับเด้อ ปลาย่อนครับ ปลาย่อนครับ ปลาย่อน แล้วนะ มา นะครับ สามแต้ม สี่แต้มนะครับ พี่น้อง หมู่บ้านนี่ 5-6 โลก็ได้ครับ 5 โลก็ได้ 300 ถึงโล 60 ครับ โอ้ 500 พอกิโลละ 120 แล้วไปขาย โอ้ 5 ขีด 600 ตัวละ 7 ขีด 8 ขีด โอ้โห ครับ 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 หมานครับ หมาน หมาน มาเด้อครับ มื้อนี้หมานเด้อ ให้โชคให้หมาน ให้พระเอกเฮาโชคให้หมานเด้อครับเด้อ เออ อีหยังเข้ามาใกล้แล้วจะมีหนึ่งคืบดูดเอาเบิดครับ จะไว้ถุง ถุงกอบแก็บ ถุงกอบกับมาเบิดครับ โต๊ะขนม ขนมครับ พี่น้องครับ อ้าว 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 พี่น้อง อ้าว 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 ทำไมมาแบบนั้น อ้าว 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 ฮู้ เสร็จเลย เสร็จ โอ้ มันเป็นยังวะ เสร็จแล้ว อิ่วบ่คือ น้ำไหลแห้งน้ำคลองเนาะ วันนี้เรายามเอาแต่ปลาครับ มื้อแลงก็กินแห้วครับ มื้อเที่ยงไม่มีเหยื่อ เหยื่อหมด เดี๋ยวตุ๊ลมสิเอ็ดสโลว์ให้เบิ่งนะครับเด้อ เอามาครับ เอามา เอามาครับพี่น้องครับ เออ โยนขึ้นมา เข้ามาครับ ตุ้ย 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 โอ้โห น้ำกระจายเลยครับ ประตูนี่วะ เสร็จก่อน นี่นะครับ ตัวใหญ่นะครับ อ้าว ไปแล้วครับ สายตึงอีกแล้วครับ ได้ ปลาเผาะครับพี่น้องครับ โล 120 แล้วครับรุ่นนี้ ปลาปาก ปลาเก้งนี่ 60 บาทครับ สายตึงแท้ตัวนี้ น่า เอ้ย ปลายางพ่นปุ้ง เอ้ย โอ้ ติดๆ เลยครับ ติดๆ เลยครับ โอ้ สมเพิ่นคุยครับ ได้ 7 โลครับ 7 6 42 นะ 7-8 โลครับ เมื่อวานครับ ขายครับ วานนี่ขายแต่ส่วนวานนี่ยังบ่เลี้ยง อ๋อ ตะเว็นออกแล้วครับพี่น้องครับ ตะเว็นนี่ภาษาพี่ภาษาน้องมะนาง มะนาง ตะเว็น ฮ้องตะเว็นครับ ครูบาอาจารย์ทั้งฝากของกับตีโป่ง ปุ้ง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 แล้วครับ โอ้โห หมุนครับ หมุนกลับมา ตัดภาพกลับมา ตัวน้อยบ่สน สนตัวใหญ่ เตรียมตอง โอ้โห ปรึ๊บ ปรึ๊บ โอ้โห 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 จะยิงตัวหนึ่งครับ เอาอีกคน เอาอีกคน ตัดเลย ตัดอีกแล้ว ครับพี่น้องครับ เอ้ย โยนนะ กดขังครับ กดขัง โอ้ย บรึบ เออ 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 ให้เจ้าเฮ็ด ไอ้ถือคันมันนั่น โยนให้มันวิดมา ไปแล้ว ง่าย เอา ลุ้น ลุ้น ลุ้นครับพี่น้องครับ ลุ้นครับ เฮ้ย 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 โอ้ย โถ่ โถ่ เอาต้องไหม ต้องไหม มันสิเข้าท้องเนื้อนะ ไอ้ ไอ้ เอาต้อง เอาต้อง ดี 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 เข้า โอ้ย ปลา โอ้ย โอ้ ปลาคาดปลานี่ โอ้ เอาตักทั้งสองเลย ตักทั้งสองเลย เดี๋ยว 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 โอ้ย พี่น้องครับ เสียวเด้ ลุ้น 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 เฮ้ย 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 เอ้ย ป้องกันไว้ เอา เอ็ดดีๆ ได้ไหม ดีก็ได้ โอ้ย โอ้ย พี่น้อง ตาย เผ็ดเดียวเหล้าเดียวครับพี่น้องครับ เอ้า 3 โล 4 โลแล้วครับ เผ็ดเดียวเหล้าเดียวครับพี่น้องครับ มื้อนี้ตั้งใจเอา 10 โลแล้วมื้อนี้ โอ้ มันหยักข้างมัน อย่า มันหยักข้างมัน อย่ามันขาดดอก เอา บึมมา บึมมา แห้งเว้ย อีหนวดยาว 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 อีหนวดยาวอยู่นี่ อีหนวดยาว อันนี้นะครับ อันนี้เป็นปลาเผาะครับ ปลาเผาะเนาะ อันนี้เนาะ ครับพี่น้องครับ ตัวหนึ่งอลาดอยู่ ตองครับ แจ็คของ แจ็คยังอีกอย่างเงี้ย มา เฮ้ย ว้าย ยังดูเอาอีกแล้วอ่ะ เผ็ดเดียวเห็นป่ะครับพี่น้องครับ เฮ้ย พี่น้องเอ้ย พี่น้อง ไม่ใส่ขี้ๆ เด้อค่ะ อันนี้ก็ยังเหลืออีกสองเผ็ดสองเหล้าครับพี่น้องครับ เป็นปีนมาใหม่นะครับ หมู่บ้านครับ น่า เป็นปีนปุ๊บไปเลยครับ โอ้ย บ่ดีบ่ตัดบ่ต่อ ฮะ เออ โอ้ย นะครับ บ่ตัดบ่ต่อเลยครับพี่น้อง บ่ตัดบ่ต่อเลย เออ เออ เอิ้งครับพี่น้อง ของแท้นะครับ ของแท้นี่ ของแท้ครับพี่น้องครับ ของแท้ พี่น้อง ของแท้ เมื่อไหร่เนี่ย ฮะ ปลาของมันมั้ง นี่เกลือ เกลือจะเยอะขนาดไหน เกลือปลาย่อนน่ะสิบ่ ฮะ เกลือปลาย่อนน่ะสิมั้ง เอ๊ะ ปลาเราลงมาหลายอยู่บ่ ไหน จะไล่ แล้วท่านใหญ่ เขามีเวียกมา บ่ย่นตัวนั้นมาร่วมหมู่ได้วะ นั่นน่ะแม่ มันยังมันโซ่ มันโซ่ ท่านผู้ชม ย่นมา ย่นมา เอามาอ้างท่านผู้ชมเด้อ เออ เบึบ เออ อย่าให้มันไปใกล้ต้อง แสดงว่าตักคิวสองคิวสามมา เออ เออ อุ้ย สะออนครับ สะออนตัวนี้ครับพี่น้องครับ สะออน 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 ไอ้ไส้หมานก็ดีใจครับ ตัวลมลุ้นนะครับ มาลุ้น ได้ลุ้นทุกมื้อครับ ชีวิตชอบลุ้นครับ ตัวนี้ครับ เมื่อวานนี่ก็ปีนขึ้นบ่ ตัวนี้ก็ได้ บ่ โอ้ย นะครับ ตัวนี้ก็ได้ลุ้นอยู่ครับ แต่ว่าบ่ได้ลุ้นหลายครับตัวนี้ครับ อุ้ยครับ เพียดนะครับ เพียดลาวนวด นวด นวดเลยครับ ตัวพี้ครับ ลุ้นแฮงครับ เฮ้ย มาแล้วครับ มาแล้ว มาแล้วครับ มาแล้วครับ มา เริ่มแรกแฮงหมานก็ตัวเล็กก่อนครับ เพียดนี้ก็ได้ครับ พี่น้องครับ กรึบ เป็นเล็กก่อนครับ เป็นเล็กครับ เขาก็สิตัดบึบไปแล้วได้พี่น้องเอ้ย นี่ไง ปลาจีนนี่ตัดบึบไปเลย พี่น้อง พี่น้อง พี่น้องมักลุ้นนะครับ ชีวิตที่ชอบลุ้นก็มาหาตู้ร่มครับ ได้ลุ้นซุกมื้อครับ บางทีก็ได้ตัวใหญ่ ชีวิตต้องลุ้นนะ ลุ้นนี่ยังบ่ได้ลุ้น ลุ้นหวยลุ้นเบอร์นะครับ ลุ้นปลานี่นะครับ ได้ปลาหลายก็ถืกเลขครับ ว่านนี่ได้ 600-700 ครับ นะครับ แต่ว่าคนใส่บ่ได้ครับ คนได้แม่หนอมครับ โอ้ย เราเอาเงินอย่างเดียวครับแม่หนอมครับ นับตอนเช้ากับปิ้งไก่ ตอนเช้าตอนแลง อังจะรวย อังจะรวย ยายไล่คือขึ้นแล้วสิดอก โอ้ย คนนอนครับ ตี 5 แล้วก็มาแล้ว นอนบ่หลับผู้เฒ่า ยายไล่เอ้ย เจ้าตื่นเช้าลุกดึกหลาย หนาวปานนี้ เขากำลังนอนกอดผ้าห่มกอดลูกกอดผัวอยู่ ตัวลงมาเขือฝาเลย เฮ็ดไอ้ปลา เฮ็ดไอ้ปลาบ่าวลำเลียงน้ำลายเหยยืดยืดแหละครับ ลงมาแล้ว เราสิขายแล้วของเรา ช่วงปีใหม่จะขายแล้ว ปลาย้อนเราใหญ่ซ้ำปมือแล้วเราอะ เดี๋ยวจุธาราสุดท้ายแล้วครับพี่น้องครับ นะ 7 เดือนปลาย้อนเนาะ นานเด็ดปลาย้อน ควายปลาย้อนมัน ปลาย้อนนี่สุดยอดปลาเล็กแห่งแม่น้ำโขงครับ สิปิ้งกินกับตำหมากถั่วกับส้มผักเสี้ยนกะแซ่บนะครับ ส้มผักกาดน้อยครับ แต่อยากให้แซ่บก็เอาไปกินกับผู้สาวครับ ปู๊แซ่บครับ แซ่บกว่ากินกับส้มผักเสี้ยน ส้มผักกาดเลยครับ กินกับผู้สาวครับ โอ้ย แซ่บครับ ร้องเพลงไปพร้อมครับ อีนางบีบแข้งบีบขาให้พร้อม โอ้ย เบิดแซ่บ เบิดแซ่บครับพี่น้องเอ้ย แซ่บมันดิ นะครับ โอ้ เบิดแซ่บ เบิดแซ่บเท่านั้นครับ เบิดแซ่บนะครับ พี่น้องครับ โอ้ย นะครับ มื้อนี้นะครับ ดี โอ้ เป็นหยังวะ คือหลายคนลำแท้วะ ลำเลียง เรือคือบรรทุกราษฎรหลายแท้วะ ดูนะ ตาดู โอ้ โอ้ย ลำเลียงราษฎร ไปบุญบ่ เอาละครับ ตัวเล็กมานะครับ ตัวเล็ก โอ้ หลังติดๆ เลยครับ หลังลิ้นหลัง ปลาย้อน นี่ครับ ปลาย้อนครับ ปลาย้อนครับ นี่ปลาย้อนครับ นี่ ปลาย้อน อู้ อู้ พี่เลยครับ หลังที่หลังเลยครับ บรึบ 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 นี่ครับ น้ำก็ใสใสเลยครับพี่น้องครับ บรึบมา ปลาย้อน ไอ้สุดยอดปลาเล็กนะ มึงอย่าปากกูเด้อ ปากนี่ตายย่อยแล้วเด้อพี่น้องเอ้ย ปลาย้อนครับพี่น้องครับ ปลาย้อนหลังเขียวนะครับ ตัวใหญ่นะ ผมไปซ้าผม ป๊อด ตัวใหญ่ขนาดนี้มัน นี่ครับ อันนี้ ปลาย้อนหลังเขียว อันนี้พี่น้องครับ พี่น้องว่าปลาหยังครับ ก้นคังครับ บ้านห้องปลาครึ่งครับ อุ้ย เฮ็ดหยังกินพี่น้องนี่ ขายเนาะ กินบ่ได้ครับ ถ้าเมียบ่อยากครับ บ่ได้กินครับ ขอดูหน้า บ่ได้กินนะครับ ถ้าเมียบ่อยากครับ ถ้าเมียอยากมื้อใดได้กินแท้ๆ ครับ กิน เลือกกิน นะครับ พี่น้องวัฒนา ปิ้งปลาย้อนหกตัววัน โอ้ กินกับส้มผักกาด โอ้ พี่น้องทั้งต่างประเทศก็เป็นคือทางไทยอยู่บ่ครับ ปลาตัวใหญ่ๆ นี่ครับ แต่เมียบ่อยากบ่ได้กินเด้อ พี่น้องทางบ้านปุงเหนือเด้อ ข้ามไปไหนก็คนข้ามไป เป็นคือกันอยู่บ่ ฮะ ข้ามไปได้รับหรอ จังนี้ แต่เมียบ่อยากแล้วบ่ได้กิน คนไทยน่ะเป็นจักซั่นล่ะครับ มาอีกแล้ว มาอีกแล้ว โอ้โธ่ โคตรมาน อุ้ย นะครับ วันนี้นะ โอ้ย เครื่องตาเลยครับ เครื่องตาเลยดิ เครื่องตาเลย 5 โลแล้วครับ โอ้โห เบิ่งดูครับพี่น้องครับ ไม่ได้โม้ครับ ไม่ได้โม้ ไม่ได้โม้ มาอีกแล้ว ยิ้มเปื่อยๆ เลยครับ มื้อนี้พระเอกครับ เอ้ย เต้นอะไร เปื่อยเลยครับ ยิ้มเปื่อยๆ เลยครับ ดีไป สุดแล้วบ่ ครับพี่น้องครับ เกมแล้วครับมื้อนี้ครับ 5-6 โลครับ โอ้ บ่ได้โม้นะครับ โอ้ย บรรยากาศสวยสดงดงามมากๆ ครับพี่น้อง ไอ้เบิ่งปลาก็จั่งลาพี่ลาน้องครับเนี่ย บ่ได้โม้ครับ ไม่ได้โม้ครับ เห็นไหมครับ หลายชนิดมากๆ เลย โอ้ย ไม่ได้โม้ครับ ไม่ได้โม้ครับ ยืนลาพี่ลาน้องนะครับพี่น้องครับ เอาแบบให้มันเท่ๆ ครับ ถ้าตกน้ำมันก็จะดังอึ้มครับพี่น้องครับ ลงพะเลาะครับพี่น้องครับ พอดูน่าจะเริญครับ นี่นะครับ หมานครับ นี่นะครับ ได้ประมาณ 6-7 โลครับ มีแต่ตัวใหญ่ๆ ครับ แต่ว่าบ่ได้กินครับพี่น้องครับ พอดูหน้านี่บ่ได้กินครับ มื้อใดสิได้กินคือเมียอยากครับ ถ้าเมียบ่อยากบ่ได้กินครับ ปลาใหญ่ ขายเบิดนะครับ พี่น้องเข้ามาแล้วก็อย่าลืมนะครับเด้อ กดไลค์กดแชร์ครับ แบ่งปันพี่ แบ่งปันพี่ แบ่งปันน้องเบิ่งนะครับ เป็นยังไงนะครับ ความงามของบ้านเฮานะครับ เรือลำนี้เน่าแล้วครับ เรือประมาณ 7 โลครับ เรือลำนี้เน่าแล้วครับ เพราะว่ามีกลิ่นเหม็นครับ ครับ ไปแล้วครับพี่น้องครับ ไปเลยเด้อ บ๊ายบายเด้อ สาวลาวเอ้ย ไปเลยเด้อ เฮือเน่า พบกันใหม่คลิปหน้าครับ อุ้ย เพิ่นได้ผู้บ่ยามแซลมอนนี่ ข้าชะไววะ ยามอยู่ดอกเมา เจ้างามจริงๆ เจ้างามจริงๆ